Abhaynagar bridge tolao tongnai lukurokno nok huk yakarnani notice rwjakmani no twi koktisalo lahar kasulaikha amchaini lukurok. Lahar kasujakmani koktwma mankheno patimung thaio thangwi sogwikha police administration. Koktisalo Katakhalni twi parno naithothok khlainani samung humung yago naharjakmani. Abono rwgwino Abhaynagar bridge tolao tongnai lukurokno rwjakha notice. Aro 20-30 years romwi tongwi tongo 100 family ni slai phano kwbangkuk lukurok. Abo hai khe achomsa notice rwjakmani no twi koktisalo GB Road Abhaynagar bridge o lahar kasulaikha amchaini lukurok. Amchaini lukurok sakha, a patimungno twiwi amchaini councillor bai bo malaikha, phiyaba mungsa naharjakliya saktharmung hwnwi. Tabuk achomsa notice rwjakmani yagulo borok o tongthai kwrwi boro thangnai hwnwi. Abo hai kheno amchaini lukurok sanmung tisakha borokni bagwi kubun thai rwjaknani bagwi. কি তারা যদি ব্যবস্থা করে দিত হইলে আমরা রাস্তা ব্লক করণের দরকার লাগতো না হইলে। আমরা যেমনি হোক সুন্দর করে থাকতাম হইলে। আমরা কি দরকার রুদ্র মেরে এখানে গিয়েছে রাস্তা ব্লক করলে? আমরা পোলা পানি লাগে আমরা ব্লক করণ লাগছে। আমরা ভবিষ্যতে লাগে ব্লক করণ লাগছে। আমরা কই যাবো? আমরা তো একটু, তারাও তো, আমরা তো একটু ত্রিপুরার বাসিন্দা না? আমরা তো একটু তার দায়িত্ব আছে। কোন জায়গা পাঠাইবা, কোন জায়গা রাখবা, কোন জায়গা কিতা করবা? তারা তো কোনো দায়িত্ব নিছে না। ওর ছাইড়া যাও, ছাইড়া যাও, কই ছাইড়া যাবো? জায়গা কো? আপনি কি জায়গা দিবেন আপনারা? দিবনি কোন চাই? এক মানে এমনি কথা কয় আর কি। আপনি কি দিবনি? আমি গেলে জীবনে দিত না, কেউ দিত না। নিজের ভাই ভাই এখন চাই না, কেটা দিব মাগনা জায়গা আপনারে? 100-150 পরিবার, 200 পরিবার কেটা দিব এনো? এর জন্য আমরা রাস্তা ব্লক করণ লাগছে। এমনি কর্পোরেটরের সাথে কথা কইছেন, কাউন্সিলরের সাথে? কাউন্সিলরের সাথে বহুতবার কথা কইছে, বহুতবার মিটিং হইছে, বহুত কিছু কইছে। কি কো? তে কই হইব, হইব, হইব তো কই মাইক দিয়ে অ্যানাউন্স করে দিয়ে গেছে গা, কই? ওই বই তো কোনো মুখ দিয়ে কইলে তো হইতো না, একটা লিখিত তো দিন লাগবো। হ্যাঁ? একটা এসডিএম এ তো সিল সই লাগবো। তোমরা হে জায়গা পাঠাইছি, তোমরা হে জায়গা সুন্দর করে থাকো, এ জায়গা তো রুটের দরকার, এ জায়গা একটা করণ, মানে একটা কোনো, যে কোনো একটা করণ লাগে তারা করতেছে। তবু আমরা এটা ছাইড়া দিয়ে তোমরা হেদিকে যাও, এমন ব্যবস্থা করে দিলে না আমরা ছাইড়া দিয়ে যাইতাম। এখন তো কোনো ব্যবস্থা লাইন নাই, এই লাগে এর জন্য আমরা রুট ব্লক করণ লাগছে। এখন আয়োগ, এসডিএম আয়োগ। কাকে চান আপনারা এখন? ডিএম, আমরা ডিএম এ জানামু। ডিএম যে পর্যন্ত না আয়োগ, আমরা এখান থেকে ছাড়তাম না। তে কিতা কয়, এ কথা তো হুইনা লাই। আমরা কই যামু? এটা তো দেখা দিও লাগবো। এটা যদি দেখে না দিলে আমরা কই যামু? Distance ka khna. Gao ka mani bisi bisi borok suno hotat khe notice rwbai, hotat khe nok yakarwi thani hinwi suno dorjar bai khna talka aibo. Dorja diya bela gor sor jolo আমরা হঠাৎ করে কই যাইবো এখন? আমরা ডেভেলপমেন্ট তো সবাই চাই, স্মার্ট সিটি করতে সবাই চাই, তবু আমরা ঘর বাড়ি একটু সাইড করে একটু নিয়ে গেলে আমরা তো জীবন আছে তো না, আমরা বাচ্চাদের নিয়ে লাগে, তো তারা কেড়ে লাগে আমরা ঘর বাড়ি ছেড়ে আমরা এখন কই যাইবো? আমরা কই যাইবো? আমরা পোলা মালা সব স্কুল এনো, সব আমরা এনো। আপনারা এমনি কোন জায়গাটা থাকেন? আমরা এই দিকে। মানে এই অভয়নগর নদীর পাড়ে? হ্যাঁ। কতজন ফ্যামিলি আছে? 100 ফ্যামিলি। কতটা মোটামুটি আনুমানিক? এরপরে ঘর সাইড মানে ছেড়ে যাইতো কই আর কি। তো আমরা কই যাইতাম? পোলা পানি ছোট ছোট নিয়ে, তো স্কুলই তো এখানে। তো আমরা তো অনেক দিন ভোট এখানে, আধার কার্ড সব এখানে। তো নতুন করে অ্যাড্রেস কোন জায়গায় বানাবো আমরা? এটাই তো আমরা এখানে রাস্তা ব্লক করতেছি। এমনি কত বছর ধরে এখানে আছেন আপনারা? এখানে তো 40-50। অনেকে আছে, 60, অনেকে আছে, 30, অনেকে আছে। আপনার দাবি কি? ওই তো ঘর ওই কোন দিকে ছেড়ে যাইতে, মানে ঘরের মতো একটা ব্যবস্থা করে দিতাম আর কি। অল্টারনেটিভ ব্যবস্থা চাইছেন? ব্যবস্থা মানে কোনো ব্যবস্থা কোথায় কই না। শুধু গাড়ি নিয়ে বলে ভাঙবো, কাউন্সিলের কাছে গেছিলাম, কিছুই কই না। ব্যবস্থা কথা যদি কইতো, রাস্তা ব্লক করণের আমরা আইছি, আবার মাইকিং করে গেছে, ঘর ভাঙবো, তোমার ঘর তার জিনিস সরাইয়া দাও। কালকে সোমবার, কালকে ওয়ার্নিং দিছে, 25 দিন মাইকিং করে গেছে, সোমবার দিন সকালে আইয়া ঘর ভাঙবো, তোমার ঘর খালি করো। আমরা কই যাইবো, কই থাকবো, মায়া পোলা লইয়া? আমরা ঘর উপরে আমরা পইড়া মরবো, মাইরে দিয়া যা আমরা রাস্তায় পইড়া মরবো। দিদি, মানে কিয়ের লিগে আপনারা এই অবরোধটা করছেন? ঘর নোটিশ দিছে সরকার, তুলবো, ভাঙবো ঘর আইয়া, দরজা গাড়ি আইয়া ভাঙবো কালকা সকালে সোমবার। এরপরে আমরা রাস্তা ব্লক করতাছি এখন। Abai patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha police tei administration. Paithago administration ni adong rok bai kok salaimani yagulo borokni sanmung rokno twiwi sajakha koklap. Abo hai kheno paithago lahar kasumung rok sawi naharkha amchaini lukurok. Tini phaima khe ano authority saka je oro thangwi rasta rok wngkha, oro thangwi kisa mimsa khaidi tam samwi kisa. Khe according lang phaikha loge ani loge police person bo tongo. Hingke bor bai salaikha. Salaima pore bono saka je khwna authority bai malai phaidi 10:30 o. Hingke written kisa din nong tam tam dabi tong. Authority bai malai ekta surha khainani bebosta khainani. Khe borok gosikha. Gosima pore tabuk omo rasta rok withdraw wngna kha tamo. Hambai. Sir, nini mung khe sir? Sandeep Debbarma. DCM. DCM. Phiyaba tabuk abono nasingjak hapang borokni phaising tamo saktharmung naharno. Aswk abai khe lahar kasujakmani bai thangpai khlainai lukurok kisa misa jwngjalo phaina nangkha. Rajakhor Agulini Srimang Mitni kokthum, Chini Khorang.